আগামী কুরবানি উপলক্ষে মুসলিম সম্প্রদায়ের সকল দায়িত্বপ্রাপ্ত ও বিভিন্ন কমিটির লোকেদের নিয়ে এই সমন্বয় সভা, পৌরসভার পৌর পরিষদ সহ কাউন্সিলরদের নিয়ে একটি সফল সমন্বয় সভা করল নৈহাটি থানা প্রশাসন। উপস্থিত ছিলেন ফায়ার ব্রিগেড, আপনারা দেখছেন পরিবর্তক লাইভ। সঙ্গে থাকুন, নজরে রাখুন পরিবর্তক লাইভ। देखिए, प्रत्येक वर्ष की भांति इस वर्ष भी हम लोग ईद उल जुहा मनाने जा रहे हैं और ईद उल जुहा एक जो पर्व मनाने जा रहे हैं इसमें बहुत ही आस्था और विश्वास का पर्व है। बहुत से लोग बहुत तरह के मन्नत करते हैं आस्था और विश्वास रखते हुए, और जैसा कि आप लोग जानते हैं कि कभी कभी कुछ लोग इस पर्व में अशांति भी पैदा करने का कोशिश करते हैं। इसके मद्देनजर रखते हुए आज हमारे जो बड़ा वो यहाँ पर बैठक बुलाए हैं, इस बैठक में हम सभी दायित्वपूर्ण लोगों को दायित्व लेने की जरूरत है और आगाह करने की जरूरत है। हम सभी को, बड़ाओं को बोलिए, जो थाना के प्रशासन है एसीपी साहब को बोलिए, और हमारे पौर प्रधान अशोक दा को बोलिए, आप लोगों को आगाह करने की जरूरत है। कहीं पर यदि कोई दिक्कत नजर आती है तो इस प्रकार के चीज पर आप लोगों को, हम लोगों को ध्यान रखते हुए ईद उल जुहा का पर्व को शांतिपूर्ण से मनाने के लिए हम लोगों को वचनबद्ध होने की जरूरत है। जैसा कि पौरसभा के ओर से जो भी सुविधाएं चाहिए या कोई दिक्कत आने वाली बात है, जैसे कि हमारे बाबू भाई बोल रहे थे कि ईद उल जुहा के दिन पानी की विशेष जरूरत पड़ती है, तो इसके बारे में आप लोग आगाह कर दीजिए। उस पर क्या व्यवस्था करने की जरूरत है, क्या टाइम करने की जरूरत है, किस टाइम को करने से कोई दिक्कत फेस करना नहीं होगा। हमारे बंदो सीआईसी विद्युत के भी है, आप लोग आगाह कर सकते हैं। ये पौरसभा के किसी भी डिपार्टमेंट की कहीं कोई बात है तो आप लोग आगाह कीजिए हमारे चेयरमैन साहब को। चेयरमैन के निर्देशानुसार हम सभी आप लोगों की सेवा में प्रस्तुत रहेंगे। लेकिन सबसे बड़ी बात है कि हम लोगों को पैनी नजर रखना है। एकदम तुच्छ छोटी से छोटी निगाहों से भी हम लोगों को देखने की जरूरत है कि कहीं पर देखिए, क्योंकि आप लोग जानते हैं कहीं नए ढंग से बोलने की जरूरत नहीं है कि समाज में जहाँ अच्छे है वहाँ बुरा है, जहाँ सादा है वहाँ काला भी है। यदि काला ना होता तो फिर सादा का दाम नहीं होता और अच्छे के बारे में हम लोग चर्चा नहीं करते। तो ठीक इसी प्रकार से आप लोगों को, हम सभी लोगों को, कोई हिंदू है, मुस्लिम है, सिख है, ईसाई है, हर कोई शांति चाहता है और शांति चाहने वालों को इस पर जरूर से जरूर थोड़ा नजर रखने की जरूरत है। और आप लोग, जैसा कि आप लोग, हमारे इमाम साहब लोग आए हुए हैं, अपना राय पेश करेंगे। हमारे जो शांति कमेटी का और लोग राय पेश करेंगे, उस हिसाब से हम लोग 29 तारीख ईद उल जुहा है, जैसा कि संभवतः 29 तारीख को ईद उल जुहा है, तो हम लोग उस दिन अपना पूर्ण रूप से तैयार रहेंगे। यही बोलते हुए सबको फिर से एक बार, आप सभी जो उपस्थित होकर अपने मूल्यवान समय दिए हैं इलाके में शांति बनाए रखने के लिए, इसके बाद आप सभी को कोटि कोटि धन्यवाद। यही बोलते हुए मैं अपने वाणी को विराम देता हूँ। धन्यवाद। उपस्थित नयटी थाना आईसी सह समस्त आधिकारिकगण, एसीपी साहेब, আমার দুজন সহকর্মী পার্থপ্রতিম দাশগুপ্ত, রাজেন্দ্র গুপ্তা এবং অবশ্যই যারা এই উৎসবের সঙ্গে জড়িত তারা সবাই উপস্থিত হয়েছেন। আমার কিছু কাউন্সিলর এখানে উপস্থিত আছেন। আমি প্রত্যেককে আমার পক্ষ থেকে আন্তরিক, ইমাম সাহেবরাও আছেন, আমি প্রত্যেককে আমার পক্ষ থেকে শুভেচ্ছা জানিয়ে দু চারটি কথা আপনাদের সামনে বলছি। দেখুন, আমরা খুব গর্ব করে বলতে পারি যে নৈহাটির ক্ষেত্রে ধর্মীয় যে
অনুষ্ঠানগুলো, তার আগে পুলিশ প্রশাসন কিন্তু রুটিন মাফিক সভাগুলো করে। কিন্তু আমরা সকলেই জানি যে নৈহাটি একটা শান্তির মরুভূমি। এখানে যে ধর্মেরই উৎসব হোক না কেন, প্রত্যেক মানুষ প্রত্যেক ধর্মীয় অনুষ্ঠানে উপস্থিত হয়, একে অপরের অনুষ্ঠানে উপস্থিত হয়। অর্থাৎ নৈহাটির ক্ষেত্রে উৎসব যারই হোক না কেন, ধর্ম যার হোক না কেন, উৎসবটা সবার। ঠিক এই দিকে লক্ষ্য রেখে আমরা নৈহাটির সমস্ত ধর্মের সমস্ত উৎসবকে সবাই মিলে সামিল হয়ে পালন করবার চেষ্টা করি। তাই নিশ্চিতভাবে বলতে পারি যে আগামী যে উৎসব আসতে চলেছে ঈদ উজ জোহা, সেক্ষেত্রেও এর ব্যতিক্রম হবে না। এবং এবারে আর একটা বিষয়, ঈদ উজ জোহাটা অত্যন্ত একটা ভালো দিনে পড়েছে। জানেন যে সাহিত্য সম্রাট বঙ্কিমচন্দ্রের জন্মদিন। আমরা নৈহাটির ক্ষেত্রে 13ই আষাঢ় মেনটেন করি। এবারে 13ই আষাঢ় 29শে জুন। তো সেই দিক থেকেও এই উৎসবটা আমাদের কাছে আর একটু বেশি গর্বের এবং লোভনীয়। তো যাই হোক, আমি বক্তব্যকে দীর্ঘায়িত করবো না। আপনারা যারা এসছেন, কোন জায়গায় কি সুবিধা অসুবিধা, পৌরসভা কী ধরনের সাহায্য সহযোগিতা আপনাদের করলে উৎসবটা আরও বেশি সুন্দরভাবে মানুষ উপভোগ করতে পারবে, সেই সাজেশানগুলোই আপনাদের কাছ থেকে আসা দরকার। সেটাই হচ্ছে মূলত মূল বিষয়। সেটার পরিপ্রেক্ষিতে পৌরসভার বিশেষ করে জল এবং বিদ্যুৎ দপ্তর তারা এখানে আছেন, তারা সেই ব্যবস্থাগুলো গ্রহণ করবেন। এবং প্রশাসনের ক্ষেত্রে যে পদক্ষেপগুলো গ্রহণ করার কথা, সেগুলো যদি আপনাদের মধ্যে থেকে সাজেশন আকারে উঠে আসে, তাহলে প্রশাসন সেই মতন ব্যবস্থা করবে। আসুন আমরা সবাই মিলে আগামী যে ঈদ উজ জোহা উৎসব, সেটা সম্পূর্ণভাবে সুন্দরভাবে সুষ্ঠুভাবে সবাই মিলে পালন করতে পারি। এই কথাটুকুনি বলে উপস্থিত প্রত্যেককে আমার পক্ষ থেকে আরেকবার অভিনন্দন, শুভেচ্ছা জানিয়ে আমার বক্তব্য শেষ করছি। নমস্কার, সবাই ভালো থাকবেন। ও কি সুন্দর কোয়াইটলি। মাননীয় সিআইসি শ্রী কানাইলাল আচার্য মহাশয় তার মূল্যবান বক্তব্য আপনাদের সামনে রাখলেন। আমাদের পরবর্তী বক্তব্য যিনি রাখবেন তিনি হলেন আরেকজন আমাদের খুব বিশিষ্ট সিআইসি এবং খুবই পরিচিত, মাননীয় শ্রী পার্থ দাশগুপ্ত মহাশয়, সিআইসি ইলেকট্রিসিটি। নমস্কার, আদাব। আজকে আমরা নৈহাটিতে একটা জিনিস বিশ্বাস করি, ধর্ম যার যার, উৎসব সবার। আমরা এটাকে মাথায় রেখেই, অন্তত আমি নৈহাটিতে, আজ আমার প্রায় 60 বছর বয়স হলো, আমি নৈহাটিতে দেখিনি আমাদের মধ্যে কোনো ভেদ বিভেদ আছে। আমরা সবাই একসাথে সামিল হয়ে এই উৎসব করি। এটা নৈহাটিতে একটা পরম্পরা, প্রশাসনের একটা পরম্পরা, একটা পিস কমিটির মিটিং ডাকা পরম্পরাটা তাদের সরকারি ক্ষেত্রে করতেই হয়। এটা আমাদের কাছে নিশ্চয়ই গুরুত্বপূর্ণ, কিন্তু আমরা সবাই জানি, আমরা সবাই পিস মেনটেন করি যে কোনো পুজোতে। আমি আসার সাথে সাথে রিজানুর আমাকে একটা কথা বলেছি, এক জায়গাটা লাইটের কথা আমি ওকে বলে দিয়েছি, সেটা নিশ্চয়ই হয়ে যাবে। আপনারা দেখবেন যাতে উৎসবের দিন ছেলেরা একটু মোটরসাইকেলের স্পিডটা কন্ট্রোল রাখে, যাতে দুর্ঘটনা না ঘটে, যেটা আমাদের ম্যাক্সিমামই হয় উৎসবের দিনে। যে কোনো উৎসবই, শুধু আজকেই উৎসব বলে না, সারা বছর যা উৎসব আমাদের হয়, সব উৎসবের দিন মোটরসাইকেলটা একটু মাত্রা অতিরিক্ত জোরে চলে, যার ফলে বিভিন্ন দুর্ঘটনা ঘটে। এটা আমরা যারা গার্জিয়ান আছি, আমরা যারা অভিভাবক আছি, বা আমরা যারা সমাজের বিভিন্ন স্তরে আছি, যুব সম্প্রদায় আছি, আমরা সবাই মিলে এইটা আমাদের একটু লক্ষ্য রাখতে হবে। আর কিচ্ছু দরকার নেই। আজকে এই মিটিংয়ে আমন্ত্রণ জানানোর জন্য নৈহাটি থানার আধিকারিক, নৈহাটির জন্য রেসিপি, আমাদের শিক্ষাগুরু, যাকে ছাড়া নৈহাটি মিউনিসিপ্যালিটি আমরা চলতে পারি না, কানাইলাল আচার্য, আমাদের ট্রাফিকের ইনচার্জ রাজেন্দ্র গুপ্ত, সিআইসি ওয়াটার, আমার 3 কাউন্সিলর সহযোগী অনুরাধী, কৌশিক এবং নীলাঞ্জন, এবং বিভিন্ন হরিদাস সাহা, রাজেশ সাহ। আমাদের উৎসবে আজকে যে উৎসবকে কেন্দ্র করে আমরা সামিল হয়েছি, সেই উৎসবের সমস্ত ইমামগণ যারা এসছেন তাদের সকলকে আগাম অভিনন্দন জানাই। এবং আপনারা ডাকুন না ডাকুন, আমরা ওই দিন কিন্তু আপনাদের ওখানে যাবই। এটা আমি আসার সাথে সাথে অনেককে বলছিলাম, এটা আমরা প্রত্যেক বছর যাই, এবারও যাবো। আপনারা তো নিশ্চয়ই যাবেন, আমরাও যাবো। চলুন আমরা শান্তিভাবে এবছরও নৈহাটি প্রশাসনকে একটা উপহার দিই, যে নৈহাটি আমরা শান্তিপূর্ণভাবে আমাদের কোনো ক্ষয়ক্ষতি না করে আমরা এই উৎসবটা সবাই মিলে পালন করতে পারলাম। এটাই আমাদের আজকের দিনের অঙ্গীকার হোক। এই কথা বলে সকলকে আমার আন্তরিক অভিনন্দন, শ্রদ্ধা, প্রণাম এবং জানিয়ে আমি আমার বক্তব্য শেষ করি।
খুব সুন্দর ছোট্ট করে বক্তব্য রাখলেন আমাদের মাননীয় সিআইসিসি পার্থদাস গুপ্ত মহাশয়। এখন আমাদের সামনে যাকে বক্তব্য রাখতে ডাকবো তার বক্তব্য খুবই মূল্যবান আজকের দিনে। তিনি হচ্ছেন আমাদের স্বনামধন্যা মাননীয়া শ্রী মনোহরাদি। আসুন। আমাদের এখানে উপস্থিত আছে আমাদের এসিপি স্যার, আমাদের আইসি স্যার, আমাদের সিআইসি গণ এবং কাউন্সিলর, পিস কমিটির মেম্বারগণ এবং আমার মৌলানা স্যার। আমাদের যে উৎসব হয় প্রত্যেক বছরে শান্তিপ্রিয় হয়। আমি যেটা আশা রাখি শান্তিপ্রিয়ভাবেই হবে, কোনো রকম অসুবিধা হবে না। আর আমাদের আইসি সাহেব আছেন, ওনার ওপর তো দায়িত্ব, উনি ঠিক ম্যানেজ করে নেবেন। আমার এটা অনেক বড় আশা আছে ওনার উপরে, ভরসাও আছে। কোনো রকম আমার ওখানে অসুবিধা হতে দেবে না, এটা আমি জানি। আমি অনেক আশা করি। আর উনি অ্যালার্ট থাকেন, আমার 3 নম্বর ওয়ার্ড নিয়ে উনি অ্যালার্ট থাকেন। যখনই কোনো অসুবিধা হয় উনি ট্যাকেল করেন। তার জন্য আমি বলবো যে ভালোভাবেই আমাদের ইয়ে হবে, ঈদ উল জুহা হবে, কোনো রকম অসুবিধা হবে না। আর আমরা সকলে মিলিত হয়ে মানে ওনাকে সহযোগিতা করব এবং কোনো রকম অসুবিধা ওনাদেরও ফেস হতে দেবো না। আর জলের কথা বলে জলের লিখে দিয়েছি, জলের ব্যবস্থা হয়েই যাবে, জলের কোনো অসুবিধা হবে না। আশা করি চেয়ারম্যান সাহেব কাছে যাবো, আমি এখন বলে দেবো। আর সিআইসি সাহেব আছে, ওনাদের বলা হয়ে গেছে আর লিখেও দিয়েছি আমি, জলের জন্য প্রবলেম হবে না। জল কল খোলার জন্য লেখা দিয়ে হয়েছে, আবার গাড়ির জন্য লিখে দিয়েছি আমি, কোনো রকম অসুবিধা হতে দেবো না। ধন্যবাদ এবং থ্যাংকস। খুব সুন্দর বক্তব্য। जितने लोग हाजिर हैं उनकी खिदमत में हमारा आदाब। ये आने वाले 29 जून को हम मुसलमानों का जो त्यौहार है जिसे ईद उल जुहा के नाम से जानते हैं, ये एक तारीखी है, हिस्ट्रिकल त्यौहार है। ये कभी इस तरह की बात हिस्ट्री क्रिएट की गई थी, तब से हम लोग इसे अल्लाह की तरफ से जो चीज़ फ़र्ज कर दी गई, वाजिब कर दी गई, उसको करना हम इबादत समझते हैं, पूजा समझते हैं। और उसी धार्मिक रूल के हिसाब से हर साल हम ये कुर्बानी मनाते हैं। और इस साल भी पूरी शांति के साथ मनाने के लिए आपस में एक दूसरे का कोऑपरेट करने के लिए बैठे हैं। समझें कहाँ क्या मामला है, नहीं है, उसको ठीक किया जाए। कुर्बानी जानवरों को हम ज़बह करके इबादत करते हैं, लेकिन कुर्बानी असल में उसी का नाम नहीं है कि जानवर को ज़बह कर दिया जाए। धार्मिक रूल से कुर्बानी उसका नाम है कि अपनी जो इच्छाएं हैं, अपनी जो ख्वाहिशें हैं, उसको मार कर परमेश्वर के लिए, अल्लाह के लिए अपनी ज़िंदगी को गुजारा जाए। इसका नाम कुर्बानी है। तो ये जो 29 जून को हम मनाने जा रहे हैं कुर्बानी का दिन, 29, 30 और 1, 3 दिन कुर्बानी का दिन रहता है। तो पहला दिन हो या दूसरा दिन हो या तीसरा दिन हो, किसी भी दिन किसी तरह की अगर कोई बात बिगड़ती है तो उसमें नौजवानों का दोष नहीं होता है। नौजवानों को हम आज़ाद छोड़ते हैं तभी किसी तरह की कोई बात बिगड़ती है, चाहे वो जिस कम्युनिटी का हो। तो उसको कैसे सुधारा जाए, ये पूरे इलाके को डील करने के लिए हमारे आईसी हैं
और इनसे ऊपर में एसपी साहब हैं, चेयरमैन हैं, ये लोग पूरे इलाके के गार्जियन हैं, ठीक है, लेकिन ये पूरे मेहती थाना के गार्जियन होने के साथ साथ ये उन लोगों को गार्जियन बनाते हैं जो इलाके में लीडर कहलाते हैं, इलाके में जिनका अपना मकाम बना हुआ है, पोजीशन बना हुआ है। तो अपने अपने इलाके को हमें संभालना है, हमें किसी तरह से दुरुस्त करना है, किसी तरह की कोई बात। धर्म हमें मोहब्बत सिखाता है, मजहब हमें एक दूसरे से मिलकर रहना सिखाता है, लेकिन इसमें क्या करते हैं कि हम मजहब को इस्तेमाल करके आपस में नफरत पैदा कर देते हैं। ये मजहब किसी भी धर्म का कोई भी आदमी हो ये नहीं कह सकता कि मजहब हमें इख्तिलाफ सिखाता है, नफरत सिखाता है। ये बड़ी अच्छी बात है कि हम लोग सर से सर जोड़ करके बैठे हैं समझने के लिए, लेकिन हकीकत ये है कि अपने अपने इलाके के हम लोग खुद गार्जियन हैं, अपने अपने इलाके के हम लोग खुद गार्जियन। किस लिए हैं? इसलिए कि अपने इलाके के लोगों को हम जानते हैं कि इसको क्या कहने से समझेगा और कौन सी बात समझाई जाए तो वो समझ सकेगा। लिहाजा मैं बड़ी लंबी चौड़ी तकरीर करने के लिए नहीं आया हूं, चूंकि वो उस तारीख पर वैसा हम क्यों करते हैं ये पूरी मतलब ये इतिहास में वो बातें हैं, हमारी किताबों में बातें हैं, कुरान में हैं, हदीसों में हैं। वो पूरी तारीख हम बयान करने नहीं आए हैं, पूरी हिस्ट्री बताने नहीं आए, बस इतना हम बताने आए हैं। और ख़ास करके इलाके के गार्जियन, बड़ा बाबू और जो जितने भी काउंसलर हैं, चूँकि ये थाने की तरफ से लेटर जाता है इस मीटिंग के लिए, इसलिए मैं ये गुजारिश करूँगा बड़ा बाबू से कि इमामों को तो आप लेटर भेजते हैं, लेकिन उस मस्जिद कमेटी को लेटर नहीं जाता है। इमाम नमाज पढ़ाते हैं, वो सबसे आगे रहते हैं, उनको क्या मालूम कि पीछे क्या हो रहा है नहीं हो रहा है। और संभालने का काम, सिचुएशन को कंट्रोल करने का काम कमेटी करती है। इसलिए चाहिए कि बड़ा बाबू कमेटियों के नाम भी लेटर भेजा करें, इसलिए कि जिम्मेदारी उनकी है, इमाम की नहीं। इमाम तो मुंह से बताएगा, तकरीर करके लोगों को शांति के बारे में बताएगा, लेकिन अशांति अगर होती है तो उसको कंट्रोल करने के लिए कमेटी बनाई गई। जिस तरह कमेटी मस्जिद बनाने, मस्जिद को संभालने, मस्जिद को सजाने की जिम्मेदारी लिए हुई है, इलाके में अगर किसी तरह की बात बिगड़ती है तो उस बिगड़ने में भी कमेटी ही की जिम्मेदारी है। इसलिए आइंदा इस बात का ख्याल रखा जाए कि हर कमेटी के सदर सेक्रेटरी के नाम लेटर भेजा जाए। इमाम तो आएंगे ही, इमाम तो वक्तव्य देंगे, इमाम तो तकरीर करेंगे, आपसे मशवरा लेंगे, मशवरा देंगे, लेकिन कमेटियों की जिम्मेदारी होती है हर इलाके में। जैसे मनोरा बेगम 3 नंबर की वो काउंसलर हैं, उसी तरह से बाबू भाई हैं, पन्ना बाबू हैं, ये सब के सब इलाके के एक जिम्मेदार आदमी हैं। तो जिस मस्जिद का इलाका जिस कमेटी के अंदर पड़ता है उस कमेटी को लेटर नहीं जाता है। जैसे हमारी बड़ी मस्जिद की कमेटी को लेटर नहीं किया, इसलिए मैं जानता हूँ ये चीज़, और ये जाना बहुत ज़रूरी है। जिम्मेदारी उनको दीजिए जो बाहर का सिचुएशन संभाल सके। हम तो मस्जिद में रहते हैं, हम नमाज पढ़ाएंगे, नमाज पढ़ के निकलेंगे, जब तक न जाने क्या से क्या हो जाएगा अगर बात बिगड़ना होगी तो। इसलिए बेहतर ये है कि जिस तरह जो परंपरा चली आई है कि इमाम को भेज दिया जाए, बात बन जाएगी। नहीं, इमाम नहीं भी आ सकते हैं, उनके साथ मजबूरी ये है कि नमाज का टाइम होता है, नमाज पढ़ाने लग जाएंगे, लेकिन कमेटी को नमाज पढ़ाना नहीं रहता। कमेटी इस मीटिंग में, पीस मीटिंग में आया करती है, आएगी, लेकिन उनको लेटर भेजा जाए तो। लिहाजा जितनी भी बातें हैं हम आपस में सिर्फ पेश करने के लिए आए हैं, वरना कंट्रोल करने का काम अपने अपने इलाके में हर कोई कर रहा है। किस चीज़ की ज़रूरत कहाँ पड़ेगी ये चीज़ खुद जो म्यूनसिपैलिटी जानती है, सारे जितने भी काउंसलर हैं वो सब जानते हैं, वो बताने की ज़रूरत हमें नहीं है। लिहाजा बस ये आप सब लोगों को हम मुबारकबाद देते हैं कि 29 को जो त्यौहार आ रहा है आप लोग हंसी खुशी से उसे मनाइए। मोहब्बत क्या है ये इलाके में सब लोग बताते हैं, तो बताने से नहीं होगा बल्कि उसको पेश भी करना पड़ेगा। एक दूसरे से गले मिल करके, एक दूसरे से मुस्कुरा करके मिल करके मोहब्बत पेश करना पड़ेगा। और जितने भी त्यौहार हैं मोहब्बत के लिए होते हैं,
सब मिल करके इसलिए मनाते हैं कि एक दूसरे से मिलें, चाहे वो हिंदू धर्म का त्यौहार हो या मुस्लिम धर्म का त्यौहार हो, मोहब्बत का पैगाम देने के लिए ये त्यौहार हुआ करता है। इसलिए हम चाहेंगे कि मोहब्बत का त्यौहार मनाने के लिए हम मोहब्बत का सबक भी दें और मोहब्बत का प्रैक्टिकली हम अपने आप को पेश भी करें। अल्लाह ताला हम सबों को। মৌলভী সাহেব যেটা বললেন যে কমিটির আমরা যখন চিঠি করি আমরা লোকাল লোকদের বলে দিই যে কাকে কাকে চিঠিটা ডিস্ট্রিবিউট করতে হবে এবং সেই লিস্ট অনুযায়ী কিন্তু আমরা চিঠিটা পাঠিয়েছি, প্রতিবারই পাঠাই। তবে উনি যেটা বললেন আমাদের এটা মাথায় থাকলো, নেক্সট যখন আমাদের কোঅর্ডিনেশন মিটিং হবে অবশ্যই যারা আমাদের এই নামগুলো দিচ্ছে তাদেরকে বলবো যেন কমিটির নামটা একটু উল্লেখ করে দেয়। আচ্ছা, এবারে আমাদের সামনে বক্তব্য রাখবেন লায়েক খান, জনাব লায়েক খান, মৌলভী কারিগর পাড়া এরিয়া। हेलो एवरीवन, आज का दिन जो हम लोग यहाँ पर हम लोगों की जो नशिस्त हुई है, जो बैठक हुआ है, ये किसी ख़ास पर्पस के अकॉर्डिंग हुआ है। और पर्पस क्या है और किस चीज़ के लिए हम लोग यहाँ इकट्ठे हुए हैं, ये हम और आप बखूबी जानते हैं। हर साल क्योंकि हम लोग जिस कंट्री में रहते हैं ये डेमोक्रेसी वाला कंट्री है। ये कंट्री कैसी है? डेमोक्रेटिक कंट्री है। और यहाँ पर सबसे बड़ी खूबी इस कंट्री की ये है कि यहाँ डाइवर्सिटी में यूनिटी है। यहाँ डाइवर्सिटी में यूनिटी है। इससे पहले मैं एक बात आपको बता दूं कि 2018 में लॉ कमीशन को एक तजवीज़ पेश की गई थी। उस तजवीज़ में ये कहा गया था, मेरे ख्याल से अक्सर लोग जानते होंगे कि यकसा सिविल कोड को नाफिज किया जाए, मगर लॉ कमीशन ने ये कह करके उस तजवीज़ को मुस्तरद कर दिया, रिजेक्ट कर दिया कि हम लोग जिस कंट्री में रहते हैं इसकी पहचान डाइवर्सिटी से है। इसकी पहचान डाइवर्सिटी से है, जहाँ हर मजहब के लोग, हर मकतबे फिक्र के लोग, अब चाहे वो गरीब हो, अमीर हो, किसी मजहब का हो, चाहे वो नीचे कास्ट का हो या ऊंचे कास्ट का हो, हर लोग यहाँ मिलकर रहते हैं। यही डाइवर्सिटी है। और इस डाइवर्सिटी को हमारे इंडियन कॉन्स्टिट्यूशन ने आर्टिकल 14 से लेकर आर्टिकल 15 तक इक्वलिटी बिफोर लॉ के नाम से ये साबित किया कि डाइवर्सिटी तो है, मगर इस डाइवर्सिटी में यूनिटी का हम लोग जो है कि इंजॉय करते हैं। इस चीज को उन्होंने पेश किया हमारे सामने कि हम लोग अलग अलग मजहब से जरूर आते हैं, मगर जब हुकूमत की बात आती है, कॉन्स्टिट्यूशन की बात आती है, मजहब और मिल्लत की बात आती है, तो उस जगह पर हम लोग एक होकर के, एकजुट होकर के खड़े हो जाते हैं। और उसका एग्जाम्पल अगर मैं पेश करूं तो ये मीटिंग हमारे लिए काफी है। आप देख लें, यहाँ पर आपको डाइवर्सिटी नजर नहीं आ रही है। कोई टोपी पहने हुए है और कोई विदाउट टोपी के है, कोई किसी मजहब का है, कोई किसी और मजहब का है, कोई किसी जो है कि जात को बिलोंग करता है, कोई किसी और जात को बिलोंग करता है, मगर हर लोग यहाँ पर बैठे हुए हैं इस चीज को इंप्लीमेंट करने के लिए कि जो कॉन्स्टिट्यूशन ने हमें दिया है उसको हम इंप्लीमेंट करने यहाँ बैठे। जो कॉन्स्टिट्यूशन ने हमें राइट दिया है उसको इंप्लीमेंट करने के लिए यहाँ हम लोग बैठे हुए हैं। इसीलिए हम बहुत बहुत शुक्रिया अदा करते हैं, अलॉट ऑफ थैंक्स कहते हैं BR अम्बेडकर का कि उन्होंने कॉन्स्टिट्यूशन तो बनाया, हमें आर्टिकल्स तो दिए, हमें राइट तो दिए, बिफोर लॉ की बात तो हमारे सामने की गई, मगर उसके साथ साथ हमें आर्टिकल 32 दे करके ये साबित कर दिया कि तुम अपने आर्टिकल को लेकर परेशान मत होना। अगर किसी चीज का वायलेशन होता है तो तुम आर्टिकल 32 के तहत अपने बात को सुप्रीम कोर्ट तक पहुंचा सकते हो। और यही हम जिसको कह सकते हैं कि आर्टिकल 32 को BR अम्बेडकर ने सोल ऑफ कॉन्स्टिट्यूशन कहा है। आर्टिकल 32 को हार्ट ऑफ कॉन्स्टिट्यूशन कहा है और इसको बड़ी अहमियत दी है, इसलिए हम उन्हें उनका बहुत बहुत शुक्रिया अदा करते हैं। ये जो हमारा जो आज का मीटिंग है, ये जो हमारी नशिस्त है, यहाँ इसी चीज को इम्प्लीमेंट करने के लिए हम लोग यहाँ बैठे हैं कि 29 को जून को जो हमारा ईद उल जुहा की जो तकरीब हम लोग मनाएंगे, यहाँ पर उस डाइवर्सिटी को हम लोग अच्छी तरीके से इम्प्लीमेंट करें। और आप देखते हैं कि हमारे घर में हर मकतब के लोग आते हैं, हर मजहब के लोग आते हैं, हम उनका वेलकम करते हैं, हम उनका इस्तकबाल करते हैं। इस चीज को हम लोग वाज़े तौर पर पेश करते हैं कि हम जिस कंट्री में रहते हैं उसकी पहचान क्या है और हम लोग किस तरीके से उसको प्रैक्टिस कर रहे हैं। तो लिहाजा मैं सिर्फ यहाँ इतनी बात कहूंगा
कि जो चीज़ हम लोगों को अता की गई है उसको अच्छी तरीके से हम लोग प्रैक्टिस करें और उसके अकॉर्डिंग जो जो ज़रूरतें हैं, जो अभी हमारे अली रज़ा अलवी साहब ने आप लोगों के सामने पेश किया कि ईद उल अज़हा के वक्त में जिन जिन चीज़ों की ज़रूरत पेश आती है, जैसे कि मिसाल के तौर पर पानी की बात यहाँ पर मैं कर दूँ कि वाटर को लेके बड़ी प्रॉब्लम होती है हर साल। इसके बारे में पिछले बार भी शायद डिस्कस हुआ था, मैं तो नहीं था, मुझे खबर मिली, मगर ये बहुत अच्छी चीज़ है कि वाटर इस तरीके से अवेलेबल हो ताकि हम लोगों को दिक्कत ना हो, चूँकि ईद उल अज़हा के वक्त में सबसे ज़्यादा ज़रूरत इसी की पड़ती है, वाटर की सबसे ज़्यादा ज़रूरत पड़ती है ताकि सफाई का ख्याल रखा जा सके। चूँकि हम क्या कहते हैं कि हमारा डाइवर्सिटी तो है, यूनिटी तो है, मगर उसके साथ साथ हर पर्सन की डिग्निटी भी है, हम उसका ख्याल रखें। चूँकि डटी प्लेस करना ये किसी भी मजहब का सेवा नहीं है। अपने एरिया को पीसफुल रखना, उसके अंदर सफाई रखना, ये हमारी और आपकी जिम्मेदारी है। तो ये जिम्मेदारी कैसे पूरी होगी? जाहिर सी बात है, चूंकि इतनी गंदगी फैल जाती है सुबह के वक्त में, तो उसको दूर करने के लिए जो वाटर की जरूरत पड़ती है वो थोड़ा क्राइसिस हो जाता है हर साल, तो वो चीज़ें नहीं होनी चाहिए, मुकम्मल अवेलेबल ये चीज़ें हों। और बाकी चीज़ें तो आप लोग जानते हैं किस तरीके से आप लोग हैंडल करते हैं, मुझे बताने की ज़रूरत नहीं और ना ही कोई एडवाइस देने की ज़रूरत है। हाँ, उसको थोड़ा सा बढ़ा, उसी की बात कर रहा हूँ कि जो उसकी जो टाइमिंग है उसको थोड़ा सा इंक्रीज कर दिया जाए, बढ़ा दिया जाए, ताकि वो प्रॉब्लम हम लोग को फेस करना ना पड़े। और बाकी इलाका है मुकम्मल पीसफुल रहता है, कोई दिक्कत नहीं होती है। बस इस चीज़ का इस साल भी ख्याल रखा जाए। वाखिर दवाना अल्हम्दुलिल्लाह रब्बिल आलमीन। अस्सलाम वालेकुम। सभी सामीन और हाज़रीन को मेरा आदाब से जो कुछ बोलना था बहुत बेहतर तरीके से मौलाना अली रज़ा अलवी साहब ने हम तमामी लोगों की तरफ से पेश किया, और उसके ऊपर बोलना कुछ भी नादानी ही होगी। हाँ, इतना ज़रूर कहूँगा कि आइंदा अभी तक जितने भी हमारे प्रोग्राम हुए हैं और नहटी थाना और हमारे मसूदी के प्रशासन ने बहुत ही बेहतर तरीके से काम किया है, उनके लिए शुक्रिया। और हम उम्मीद करते हैं कि आइंदा भी जो भी त्यौहार होगा वो इसी तरीके से पीसफुल बनाने की अपनी तरफ से कोशिश करेंगे, और हम लोग भी अपनी अपनी ज़िम्मेदारी को अच्छी तरह से निभाएं। जो सफाई की बात चली है तो जाहिर सी बात है, पर्टिकुलर हर एक आदमी की खुद की ज़िम्मेदारी है कि वो अपने माहौल को, अपने घर को, अपने रास्ते को साफ़ सुथरा रखे। बस इतना ही कहना है। अस्सलाम। সুন্দর ছোট করে বক্তব্য রাখলেন জনাব এমডি মিরাজ খান মৌলভী সাহেব, গৌরীপুর ছোট মসজিদ। এখানে অনেক বিভিন্ন বক্তা উপস্থিত আছেন। नहीं बोला, मैं तो अभी बढ़ा था ही, तभी आपने कह दिया कि बढ़ाइएगा नहीं। स्टेज तक मैं पहुंचा भी नहीं था। नहीं, आप बढ़ाइए, हम लोग बढ़ाएंगे। तो आज के इस मीटिंग में मौजूद आप, हम और हम सब लोग 29 तारीख को ईद उल अज़हा का त्यौहार मनाया जाएगा, और ये ईद उल अज़हा इस्लामिक कैलेंडर का आखिरी महीना है। इस आखिरी महीने में भी कुर्बानी है, और मुहर्रम जो है इस्लामिक कैलेंडर का पहला महीना होता है, साल वहीं से शुरू होता है इस्लामिक कैलेंडर का। तो आखिरी महीने में भी कुर्बानी और शुरू वाले महीने में भी कुर्बानी है। तो आइए इसी कुर्बानी पर हम बात करें। बात कुछ ज़्यादा नहीं करना है, बस यही गुजारिश है मेरी हम सबको, आप सबसे, या जो लोग भी अपने अपने घरों में कुर्बानी करते हैं, ख़ास तौर से उनसे मेरी गुजारिश है कि कुर्बानी करें। और एक बात मैं बता दूं कि हमारे इलाके में छोटे जानवर की कुर्बानी होती है, बड़े जानवर की कुर्बानी नहीं होती है। तो कुर्बानी जो करें हम, तो कुर्बानी का जो रिफ्यूजल्स हैं, जो बाक़ियात हैं, हड्डी, खून, उजड़ी की गलाजत, इन सबों को ऐसी जगह फेंके कि पॉल्यूशन नहीं हो। और जब हम गोश्त की तकसीम करें अपने बिरादरी में, अपने दोस्तों में, लोगों में, तो ऐसा ढक छुपा कर करें कि किसी को कोई तकलीफ नहीं हो, क्योंकि हमारे पड़ोस में हम ही नहीं रहते, हमारे बिरादरान वतन भी रहते हैं, तो उनको कोई तकलीफ नहीं होनी चाहिए। इन सब बातों पर ख्याल रखना होगा, ढक ढका कर हम लोग ले जाएं।
और दूसरी बात है कि जब हम गोश्त वगैरह खा लेते हैं तो देखा गया कि अक्सर हड्डी ऐसी जगह फेंकते हैं कि कुत्ते उनको खींच के रास्ते पर ले आते हैं। तो इससे भी हमको परहेज करना होगा कि हम हड्डी वगैरह भी कहीं ऐसी जगह रखें कि कुत्ते उनको लेकर रास्ते पर न ले जाए, क्योंकि रास्ते पर जाएगा तो उस रास्ते से सिर्फ हम ही नहीं गुजरते हैं, बहुत सारे लोग गुजरते हैं, उनको कोई तकलीफ नहीं होनी चाहिए। और रहा सवाल कि हमारे यहाँ 3 मस्जिद है, खानपड़ा मस्जिद, बड़ी मस्जिद, छोटी मस्जिद। नमाज का वक्त अभी तय नहीं हुआ है, तो जब नमाज का वक्त तय हो जाएगा तो मैं बड़े बाबू को बता दूंगा या रवीन बाबू को बता दूंगा कि इस वक्त में हमारी 3 मस्जिदों में ईद उल अजहा की नमाज होगी। पानी की बात जहाँ तक है तो हमारे CIC वाटर मौजूद हैं, एक्स्ट्रा वाटर सप्लाई की ज़रूरत तो पड़ेगी ही। हमारी मनोरा दी ने कहा है कि उन्होंने लिख करके दिया है चेयरमैन साहब को, तो शायद टाइमिंग भी दिया होगा लिख करके। तो जाहिर सी बात है कि जब मनोरा दी ने दिया है तो उस पर मुझे कुछ कहना ही नहीं है, उन्होंने बड़ी सोच समझ कर दिया होगा टाइमिंग। यही सब बातें हैं, ज़्यादा बात नहीं करना है। बस मजहब नहीं सिखाता आपस में बैर रखना, मजहब नहीं सिखाता आपस में बैर रखना, हिंदी है हम वतन है हिंदुस्तान हमारा, आदाब। সুন্দর বক্তব্য রাখলেন আমাদের MD কাসেম আলী সাহেব। এবার আপনাদের সামনে বক্তব্য রাখবেন MD শাহজাদা, সোশ্যাল ওয়ার্কার, নয়াবাজার। नमस्कार, सलाम, आदाब और तमाम जितने लोग यहाँ मौजूद हैं और हमारे ACP साहब यहाँ मौजूद है और हमारे IC साहब नेडी थाने के मौजूद है और हमारे CIC एडुकेशन कन्हैया आचार्य जी मौजूद है और जौलेर आरेख नाम जीवन जो वाटर का CIC हमारे राजेंद्र जी भी खड़े हैं, बैठे हैं। उन्हीं के साथ में देखिए जो कुर्बानी का मसला है, मैं 2-3 बात बताता हूँ कि सभी लोग जो बात किए हैं बहुत अहम बात, लेकिन एक बात मैं आपको बता दूं कि सबसे ज़्यादा अगर आजकल के सबसे ज़्यादा ह्यूमर जो फैलता है वो है सोशल मीडिया पे। अगर कोई भी जानवर अगर कुर्बानी होता है तो उसकी पोस्ट व पिक सोशल मीडिया पे ना छोड़े, क्योंकि सोशल मीडिया ऐसी है कि किसी के हमारे धर्म से व किसी की कुर्बानी के देखकर व खून से किसी के तकलीफ पहुंचे, ये हमारा इस्लाम नहीं सिखाता है कि धर्मो जात जात उत्सव सवाल। तो हम नहीं चाहते कि हमारे यहाँ कोई भी परेशानी हो और कोई भी हो। और दूसरी नंबर बात है कि इलेक्ट्रिक का पानी हम लोग साथ में है और हमारे CI साहब से भी वादा किए हैं कि पानी के टाइम बढ़ा दिया जाएगा। और इलेक्ट्रिक भी हमारा गुजारिश है कि इलेक्ट्रिक के रहना भी बहुत जरूरी है, क्योंकि इलेक्ट्रिक नहीं रहेगी तो पानी नहीं चलेगा, इसलिए इलेक्ट्रिक पर भी जोर दे। और दूसरी नंबर बात है कि कोई भी बात हो, अगर कोई भी हो, अगर हम लोग का टाइम अजान नमाज का हो तो हम लोग इंशाल्लाह हम लोग अपना टाइमिंग बता देंगे, क्योंकि हमारे यहाँ रोड के ऊपर 2 जगह नमाज होता है, एक हाजी नगर नया बाजार मोड़ पे और एक कारगापड़ा ईदगाह पे। ये 2 जो रास्ते हैं ये टाइम हम बता देंगे प्रशासन साहब के मिलके कि कैसे क्या है उसके इंतजाम किया जाएगा इंशाल्लाह। और कोई बात नहीं है कि जो मजहब नहीं सिखाता आपस में बैर रखना, कि हम उन्हीं के साथ ये शेयर कहेंगे कि दुआ करो कि मेरे भारत फिर से महान बने, दुआ करो कि मेरे भारत फिर से महान बने और हर हिंदू विवेकानंद, हर मुसलमान APJ अब्दुल कलाम बने और अंतर मिट जाएगा जिस दिन पूजा राजान में सच्चा सर्ग होगा अपने हिंदुस्तान में, सच्चा सर्ग होगा अपने हिंदुस्तान में। इसी के साथ हम अपना वक्तव्य खत्म करते हैं। सलाम, दुआ, नमस्ते। খুব সুন্দর বক্তব্য রাখলেন MD শাহজাদা সাহেব। এবার আপনাদের সামনে আরো একজন সুবক্তা বক্তব্য রাখবেন, তিনি হচ্ছেন আমাদের সবারই পরিচিত MD জামশেদ আক্তার সাহেব, সেক্রেটারি মার্কাজি কমিটি নয়াবাজার। यहाँ पर उपस्थित मेरे CIC काउंसलर, मेरे IC, मेरे CP1 और मेरे छोटे बड़े जितने बुजुर्ग हैं सबको मेरा सलाम। सबसे पहले हम कुर्बानी का मुबारकबाद दे रहे हैं। रह गया कि वक्त का बहुत लंबा वक्फा निकल गया है, वक्तव्य छोटे ही हम करेंगे। सबसे पहले कुर्बानी जो है, कुर्बानी का असल मकसद जो है ये बकरे का कुर्बानी कर देना या खून बहाना, ये असल मकसद नहीं है। कुर्बानी का मतलब है त्याग, बलिदान। जो चीज इसका मेन मकसद है कि अपना कीमती वक्त किसी के लिए गुजार दीजिए, देश के लिए गुजार दीजिए,
या किसी का जान बचा दीजिए, इसी का नाम है कुर्बानी। सबसे पहले हम जो मूल चीज है उसको बता दें। हम लोग का जो कुर्बानी का नमाज का टाइमिंग है, हम लोग का पहला नमाज जो होगा हाजी नगर छाई मैदान सुबह 7 बजे। दूसरा नमाज होगा नया बाजार 7:15। तीसरा नमाज होगा छोटी मस्जिद 7:30 बजे। चौथा नमाज जो होगा बड़ी मस्जिद 7:45 बजे। और हमारी आखिरी नमाज जो होगी ईदगाह में कारीगर पड़ा 8 बजे। दो चीज हम लोग को थोड़ा ऐसी रखना होगा। सबसे पहले नया बाजार का जो नमाज है वो रोड मेन रोड के ऊपर होता है, तो थोड़ा ट्रैफिक के लिए हम लोग खास इंतजाम करेंगे। सिर्फ एक चीज हम आईसी साहब को बोलेंगे कि कभी खुदा ना खास्ता अगर कोई एम्बुलेंस या एटी आ गया तो उसको हम लोग डाइवर्ट तो नहीं कर सकते एंड मौका पर, क्योंकि मेन रोड के ऊपर होता है। लेकिन हम लोग का कोशिश रहता है कि जितना जल्दी हम लोग नमाज खत्म करके रास्ता क्लियर कर दें। और दूसरा जो नमाज है हम लोग का कारीगर पड़ा में, तो वहाँ भी थोड़ा फोर्स का ज्यादा हम लोग को जरूरत पड़ेगा, क्या कि वो भी थोड़ा कंजेस्टेड जगह है और स्टेशन से पैसेंजर उस टाइम में आते जाते रहता है। तो इस पर हम लोग यही रखेंगे और वक्त का हम लोग ख्याल रखेंगे। अब रह गया बारिश के मौके पर भी हम लोग ऐलान करते हैं, जिस तरह जो कमेटी है वो अपना सुविधा के मुताबिक मस्जिद में एथी करेगी। अब रह गया कि पानी का और एथी का दिया गया है, इलेक्ट्रिक सप्लाई वो भी दिया गया है। और एक चीज जो हमारे इमाम साहब ने बोला, इस पर हम बहुत खुश है कि कम से कम वो सही बात रखे हैं कि मस्जिद का जो कमेटी होता है चिट्ठी उनको जाना चाहिए। अब मेरे को मालूम नहीं कि कौन दिया है ये थी। इमाम का काम है नमाज पढ़ाना। अगर कोई बात है तो कमेटी उसको इत्तला कर देती है इमाम साहब को। इमाम साहब उस पर वो टिप्पणी करते हैं या जुमा को अपना तकरीर में बता देते हैं। अब रह गया कि बाबू जो बोले हैं कि इलेक्ट्रॉनिक मीडिया, इस पर बहुत ज्यादा ख्याल रखना चाहिए, क्योंकि अभी कुर्बानी का वीडियोग्राफी करके छोड़ना ये भी ठीक नहीं है। और दूसरा नंबर बात की कुर्बानी के बाद गोश्त तकसीम का जो बात है, इस पर ध्यान रखना होगा। और आईसी साहब को हम बोलेंगे कि कुर्बानी जो होता है, आपको हम लोग का कैलानी एक्सप्रेस जो ब्रिज है उस पर थोड़ा आप लोग को पेट्रोलिंग चाहिए और बर्दा ब्रिज के बाद बाकी कोई यदि नहीं है। और बाद बाकी हम लोग सब देख लेंगे। ये बोलकर हम अपना वक्त खत्म कर रहे हैं। বক্তব্য রাখলেন हमारे बीच एसपी साहब और नहटी थाना के आईसी, साथ ही साथ हमारे नहटी म्यूनिसिपैलिटी के सियासीगण और हमारे नहटी म्यूनिसिपैलिटी के काउंसलर मौजूद हैं। साथ ही साथ जो भी विभाग से हमारे ऑफिसर आरपीएफ, जीआरपी या फायर ब्रिगेड आए हैं, उन सबको मेरा नमस्कार और सलाम। और बिलखसूस आज का जो ये मीटिंग बुलाई गई है, पीस कमेटी मीटिंग, इसके लिए यानी हम लोग पीस कैसे मेंटेन करेंगे। हमारे इमाम साहब की उनको मैं गुजारिश करूंगा कि जिम्मेदारी तो सबसे ज़्यादा उन्होंने कहा कि मैं सिर्फ माइक पर बोलता हूं और वक्तृता देता हूं, लेकिन कमेटी जो है कमेटी ही सब कुछ देखती है। तो आपकी सबसे बड़ी जिम्मेदारी है कि आपका बात पहले लोग मानते हैं। हमारे कौम के लोग जो मुस्लिम समाज से ताल्लुक रखते हैं, यानी आप धर्म गुरु हैं, आपके बात पहले मानेंगे, बाद में हमारी बात मानेंगे। इसलिए आपकी अहमियत पहले है, बाद में हमारी अहमियत है। तो आपके हाथ में बहुत ही ताकत चीज़ है जो माइक है आपके हाथ में। तो आप अपने माइक के जरिए डिस्ट्रीब्यूशन ऑफ सिरनी, कैसे हम लोग डिस्ट्रीब्यूशन करें, किस तरह एहतियात बरतें, या किस तरह हम लोग एक जगह से दूसरी जगह कुर्बानी, जहाँ मान लीजिए बड़े जानवरों की जो कुर्बानी होती है उसको किस तरह से लाना है, ताकि हमारे जो हमवतन भाई हैं उनको किसी किस्म की तकलीफ ना हो। इस बारे में भी गुजारिश है कि आप माइक के जरिए या जुमे के दिन इस बात को लोगों तक पहुंचा दें, ताकि हमारी काम को और भी आसान हो जाए। साथ ही साथ आप जानते हैं कि हमारे यहाँ बड़े जानवर के जो कुर्बानी की इजाज़त नहीं है, लेकिन बड़े जानवर की कुर्बानी एक ग्रुप के सिस्टम में
बाहर जाती है और वहाँ पर गाड़ी के जरिए वो लोग लाते हैं। जिस मैंने पिछले कुछ सालों से हम लोगों ने आईसी साहब से योगायोग करके इस बारे में हमेशा कोऑपरेट पाया है और उम्मीद करता हूँ इस बार भी पाऊंगा। और जो गाड़ी का नंबर है, आपके नॉलेज में जो भी होगा, गाड़ी का नंबर यानी जो गाड़ी बाहर जा रही है, जानवर लेकर जा रही है, कब जा रही है, कैसे जा रही है, ये टोटल थाना को इन्फॉर्मेशन होना ज़रूरी है, ताकि थाना के निगाह में इस चीज़ को अगर रहे तो किसी किस्म का कोई वाकया पेश नहीं आएगा। रह गया जीआरपी, हमारे जीआरपी विभाग के लोग भी बैठे हुए हैं, उन्होंने कहा, मैंने उनसे मेरा गुजारिश है कि डिस्ट्रीब्यूशन ऑफ सिडनी जो लोग लेके जा रहे हैं, आप थोड़ा सा ख्याल रखिएगा। हम लोग भी कोशिश करेंगे, हम लोग इमाम साहब से गुजारिश कर चुके हैं कि वो भी अपना वक्तव्य के जरिए या अपने तकरीर के जरिए लोगों को अपना मैसेज दे देंगे। और आप लोग को भी ज़रा सा रिक्वेस्ट है कि आप लोग इस बात पर ध्यान दें, ताकि किसी भी किस्म के छोटी छोटी वाकया को आप लोग इस बात को अगर मिटा पाएंगे तो हम इंशाअल्लाह ताला, जाहिर सी बात है, ईद उल जुहा का प्रोग्राम नहीं बल्कि हमारी जो रथ यात्रा का जो प्रोग्राम है वो भी हम अच्छा से निभा रहे हैं और हर पर्व हर त्यौहार अच्छी से अच्छा निभा पाएंगे। আমি এখানে এসেছি কিছু বক্তব্য বলতে, যেটা হচ্ছে আমাদের মূল উৎসব হচ্ছে যে ঈদ উল জোহা। যে উৎসবের জন্য যে আমাদের খাওয়া দাওয়ার যে একটা আয়োজন করা হয় কিংবা রান্না বান্নার যে জায়গা আয়োজন করা হয়, সেখানে ম্যাক্সিমাম জায়গায় গ্যাস ইউজ করা হয়। সেই গ্যাসটা ইউজ করা হয়, গ্যাসটা যখন সম্পূর্ণটা ইউজ হয়ে যাবে তারপরে রেগুলেটরের নবটা যেন বন্ধ করতে ভুলবেন না। যেটা থেকে সামান্যটুকু একটু যদি কিছু ফ্ল্যাক্স পায় কিংবা আগুনের কোনো ফুলকি পায়, সেখান থেকে আগুনটা ধরে যাবে, তারপর একটা বিরাট আকার ধারণ করে। এই জায়গাটা একটু খেয়াল রাখবেন। আর যদি অল্প একটু আগুন থাকে সেই জায়গাটা আপনার গ্যাস সিলিন্ডার কিংবা কোনো ইয়েতে, ম্যাক্সিমাম তো গ্যাস সিলিন্ডার তো ধরে না, ধরে পাইপের মধ্যে, ওই পাইপটাতে আপনারা ভেজা বস্তা কিংবা ভেজা চাদর দিয়ে চাপা যদি দিয়ে দেন তাহলে দেখবেন আগুনটা নিভে যাবে। শুধু আমরা ওখান থেকে অক্সিজেনটা কাট অফ করতে হবে। আর নবটা বন্ধ করার মূল কারণ হচ্ছে যে আমি যদি আগুনে খাবার না দিই তাহলে আগুন আর জ্বলবে না। এই আর আমার ফায়ার ব্রিগেডের সামনেই মানে খুব ভালো, মানে আমি যতদিন ধরে এখানে ডিউটি করছি ততদিন দেখেছি নামাজ পড়তে রাস্তার উপরে খুব সুন্দর। ওই সময় কোনো ইনসিডেন্ট ঘটে না, আমার গাড়িও বেরোয় না। এটা আমি এবারেও আশা করব যাতে গাড়ি যাতে না বেরোয়, কারো যাতে অসুবিধা না হয়। হ্যাঁ, আর বিশেষ করে দেখবেন যখন, আর এই গ্যাসের ব্যাপারটা আমি বলছি, যেহেতু এখানে গ্যাস নিয়ে বেশি কারবার হচ্ছে, যদি গ্যাসে আগুন লাগলে খুব ভালো, যদি গ্যাস লিক করে তাহলে দেখবেন সব থেকে বেশি বিপজ্জনক। তখন আপনারা কি করবেন, ইলেকট্রিকের সুইচ যে জায়গায় যে পরিস্থিতি থাকবে সেই জায়গায় থাকবে, কিন্তু আপনারা জানলা দরজা সব খুলে দেবেন, বাইরের হাওয়া বাতাস চলাচল করবে, তারপরে হয়তো সুইচটা অফ করবেন কিংবা যা কিছু কাজ করবেন ইলেকট্রিকের কাজ করবেন, নাহলে ও খুব বড় বিপদ ঘটায়। আচ্ছা ঠিক আছে, আর বেশি কিছু বলছি না, এই বলে আমি নয়াটি থানার পক্ষ থেকে করা হয়েছে। আমি মাননীয় এসিপি স্যার, আইসি নয়াটি স্যার এবং আমার নয়াটি পৌরসভার সমস্ত কাউন্সিলরবর্গ এবং ইয়াম সাহেবগণ সকলকে আমার প্রণাম জানি। আমি দু একটা কথা বলব। আমি ট্রাফিক বিভাগটা যেহেতু দেখি, তাই ট্রাফিক সংক্রান্ত যে বিষয়গুলো আমাদের নজরে পড়ে, আমাদেরও নজরে পড়ে, যে কোনো অনুষ্ঠানে আমাদের বাড়ির যেসব ছোট বাচ্চারা থাকে তারা বেশ ভালো লাগে বাড়ির লোকজনদের যে নতুন নতুন জামা কাপড় পরে, কিন্তু জামা কাপড় পরার পরে তারা যে বাইরে রাস্তায় মোটরসাইকেল নিয়ে বেরোয়, অনেক সময় দেখা যায় একটা বাইকে দুজন তিনজন চারজন চলে। আমরা আনন্দের দিনে আমাদেরও আনন্দ লাগে, যারা আনন্দ ফুর্তি করছে, কিন্তু অনেক সময় কি হয়, সেই আনন্দ করতে গিয়ে নিরানন্দের কারণ হয়ে যায় ওটা। আমরা চাই না যে এত বড় একটা অনুষ্ঠানের মধ্যে কোনো একটা ইনসিডেন্ট ঘটুক, দুর্ঘটনা ঘটুক। আমরা অ্যাম্বুলেন্স নিয়ে ছুটবো ডাক্তারবাবুর কাছে, আমরা চাই না এটা, যে একটা বাড়ির কেউ একটা অ্যাক্সিডেন্টে পড়ুক, যে সেই ধর্মীয় যে বড় অনুষ্ঠান, যে কোনো অনুষ্ঠান, সেটা বিঘ্নিত ঘটুক।
অনুষ্ঠান তো আর করতে পারবেন না। অতএব আমরা যদি সবাই একটু সজাগ থাকি, যেসব কমিটি মেম্বার্সরা এসেছেন এখানে, কাউন্সিলর বর্গ, কমিটি মেম্বার সবাই আছে, আমার এটা আমাদের তরফ থেকে আমি বারবার সবাইকেই রিকোয়েস্ট করি, এরা রিকোয়েস্ট যে আপনারা একবার যখন আপনারা ওখানে গিয়ে আপনারা নিজের নিজের এলাকায় তো অবশ্যই করবেন, এবং নিজের নিজের গার্জেন হিসাবে যে সব বাচ্চাদের একটু যদি সজাগ করে দেন যে বাবু আনন্দ অবশ্যই করবে, কিন্তু বাইক নিয়ে নয়, বাড়িতে করো, পাড়ায় করো, ক্লাবে করো, জায়গা আছে, কিন্তু রাস্তার উপর, রোডের ওপরে নয়। তাহলে হয়তো আমরা অনুষ্ঠানটাও খুব ভালোভাবে করতে পারবো, কোনো দুর্ঘটনা আসবে না। আর এটাই আমার টপিকের রিকোয়েস্ট। আমি আর দীর্ঘায়িত করবো না আমার বক্তব্য। সবাই খুব ভালোভাবে অনুষ্ঠানটা করবেন। নমস্কার। মূল্যবান সামান্য কিছু বক্তব্য আপনাদের সঙ্গে রাখবেন, আপনারা একটু সেগুলো মন দিয়ে শুনবেন। আসসালামু আলাইকুম, নমস্কার। লাস্ট মিটিংয়ে আপনাদের সঙ্গে আমার পরিচয় হয়েছিল। আমি এখানে লাস্ট 2 মাস ধরে কর্মরত আছি। আমার রেসপেক্টেড এসি স্যার, আইসি স্যার, সিআইসি স্যার অ্যান্ড কাউন্সিলর, আপনাদের প্রথমেই আমি আমার ধন্যবাদ জ্ঞাপন করছি যে আপনারা এই পিস কমিটি মিটিংয়ে আপনারা অংশগ্রহণ করছেন। আর এর সঙ্গে আরও ধন্যবাদ জ্ঞাপন করছি যে আপনারা অ্যাওয়ার আছেন যে ঈদের সময় কি কি কাজ আমাদেরকে করতে হয়, কি কি করতে হয় না। ট্রাফিকের ইনচার্জ হিসেবে আমার রিকোয়েস্ট এটাই আছে যে আমরা ব্যারাকপুর পুলিশের পক্ষ থেকে আমরা আপনাকে পুরো সাপোর্ট দেব। আমরা আপনাদের নামাজে এবং কুরবানি যেখানে হয় সেখানে উপস্থিত থাকবো, যাতে করে কোনো আনওয়ান্টেড কোনো ঘটনা না ঘটে। কিন্তু সব কিছু পুলিশের হাতে থাকে না। ইউ হ্যাভ টু টেক অ্যাকশন ইন ইয়োর ওয়ে। আপনারা যেভাবে আপনাদের বাচ্চা কাচ্চা বা লোকজনকে যেভাবে পরিচালিত করবেন, তারা মোস্ট প্রবাবলি ওইভাবেই যাবে। পুলিশ একটা নিমিত্ত মাত্র, আমরা আপনাদের সঙ্গে আছি। আর একটা রিকোয়েস্ট যেটা আমার ওসি বলল, বাইক ব্যাপারটা একটু আপনারা বাচ্চাদেরকে একটু অ্যাওয়্যার করে দেবেন, যাতে করে ওরা ঠিকঠাকভাবে বাইকিং করে। এবং বড় গাড়িও আছে। আর মাংস বিতরণের জন্য যে গাড়িগুলো ইউজ করবেন আপনারা, ওইগুলো তো যেন আমাদের কাছে একটু রেজিস্ট্রেট করে দেন, তাতে করে আমাদেরও ওদের সঙ্গে কোঅপারেট করতে সুবিধা হয়। থ্যাংক ইউ। সুন্দর বক্তব্য রাখলেন মাননীয় টিআইনর সাহেব। এবার আপনাদের সামনে বক্তব্য রাখবেন আমাদের নয়াটি থানার বড়বাবু মাননীয় শ্রী অরূপ ঘোষ মহাশয়, যার প্রচেষ্টায় আপনারা দীর্ঘদিন ধরে এই সমন্বয় সভাটা করে আসছেন। আজকেও তিনি তার মূল্যবান বক্তব্য রাখবেন, আমাদের মাননীয় ওসি সাহেব শ্রী অরূপ ঘোষ মহাশয়। গুড আফটারনুন এভরিবডি। আজকের এই সমন্বয় সভায় উপস্থিত আছেন রেসপেক্টেড এসপি নৈহাটি স্যার, সম্মানীয় সিআইসি শ্রী কানাই আচার্য মহাশয়, আরও 2জন সিআইসি ছিলেন, কোনো কারণে বাইরে গেছেন। উপস্থিত সম্মানীয় কাউন্সিলার্স, সম্মানীয় ইমাম সাহেব, বিশিষ্ট সমাজসেবী যারা আছেন এবং অন্যান্য ব্যক্তিগণ যারা আজকে এসেছেন এই সভাকে সাফল্যমণ্ডিত করার জন্য, ধন্যবাদ জানাই আপনাদের সবাইকে। আজ নয়, আগের অকেশনগুলোতেও দেখেছি এবং তারই পুনরাবৃত্তি আজকের হলো যে সবাই আপনারা আসছেন কোঅর্ডিনেশন মিটিংয়ের অ্যাকচুয়াল মিনিং যেটা আছে সেটাকে ঠিকঠাকভাবে বাস্তবায়িত করার জন্যে আপনারা বারবার আসেন, আমরা ডাকি, প্রশাসন ডাকে, আপনারা বারবার আসেন, আপনাদের মূল্যবান বক্তব্য বলেন, আপনাদের ভিউজ আমাদের ভিউজ ইন্টারাকশান এখানে হয়, আমরা একে অন্যের সাথে শেয়ার করি, তার থেকে মোটামুটি একটা ডিসিশনে চলে আসে, একটা ফাইনালাইজ করতে পারি যে কিভাবে আমরা উইদাউট এনি ইনসিডেন্ট, কোনো দুর্ঘটনা বা কোনো অপ্রীতিকর ঘটনা ছাড়া কিভাবে আনন্দের সাথে আমাদের সামনের দিনের যে অনুষ্ঠানটি আছে বা সামনের দিনের যে ফেস্টিভ্যাল তেহার যেটা আছে সেটাকে আমরা কিভাবে পালন করতে পারি। ওয়ান্স অ্যাগেন সবাইকে ধন্যবাদ।
আমার আগে যে বক্তব্য রেখে গেছেন বক্তারা সবাই মোটামুটি কভার করে দিয়েছেন কি আমাদের করা উচিত কি করা উচিত নয়। ধন্যবাদ জানাবো ইমাম সাহেব আপনাকে, খুব ফায়ারি স্পিচ দিয়েছেন আপনি, ইউনিটি ইন ডাইভার্সিটি কি সেটা বোঝাবার চেষ্টা করেছেন, ভালো লাগলো। কিন্তু আমার যেটা মনে হয় যে আজকের আমরা বোঝাবার চেষ্টা করছি আর 5 বছর পরে আমাদের বোঝাতে হবে না, কেন সবার মধ্যে ওটা অলরেডি ইমপ্লিমেন্টেড হয়ে যাবে ইউনিটি ইন ডাইভার্সিটি। আমরা তখন এই কথাটা মনে আনবো না, আমাদের মধ্যে এই কথাটাই আসবে না কি ইউনিটি ইন ডাইভার্সিটি এই টার্মটার দরকার আছে, কেন তখন এটা চলতে থাকবে। যেটা আর একটা কথা উঠে এসেছিল আমাদের প্রশাসনকে যেটা রিকোয়েস্ট করা হয়েছে যে মসজিদ কমিটির রিপ্রেজেন্টেটিভস যারা আছে নেক্সট মিটিং থেকে তাদেরকে ইনভাইট করার জন্য। প্র্যাকটিক্যালি আমাদের যেটা ভিউ ছিল যে আমরা জানি সোসাইটির স্পোক্সম্যান ইমাম সাহেব আপনারাই হন, সুতরাং আপনারাই বলে দেন আমাদের যা মেসেজ আছে আপনাদের কাছে দিলে সেটাই আমরা জানি টোটাল সমাজের কাছে সেটা প্রতিফলিত হয়ে যায়, সেটা সবার কাছে পৌঁছে যায়। এনিওয়ে আপনারা যে প্রস্তাব দিচ্ছেন সেটাও আমরা গ্রহণ করলাম। নেক্সট টাইম থেকে নেক্সট মিটিং থেকে আমরা মসজিদ কমিটির যারা মেম্বার্স আছে তাদেরকেও ডেকে নেব, তাহলে আমার মনে হয় আরেকটু বেশি সাফল্যমণ্ডিত হবে এবং আমরা চাইবো যে সবার সহযোগিতা একসাথে হোক, সবার প্রচেষ্টার দ্বারা আরো বেশি সুন্দর হোক। সুতরাং আপনাদের এই রিকোয়েস্টটা আমরা নোট করে রাখলাম এবং আমরা এটা করেও দেবো। নেক্সট সব থেকে বড় ইস্যু যেটা অনেকেই বলে গেছে, ইস্যু অফ ওয়াটার, পানির যে প্রবলেমটা আছে। তো সিএসি সাহেব নিজে ছিলেন, উনি বলে গেছেন, চেয়ারম্যানের সাহেবেও আমার কথা হয়েছে। বিগত যে অনুষ্ঠানগুলো যেগুলো হয়েছে আমরা দেখেছি এর আগে ঈদ বা অন্যান্য যে ফেস্টিভ্যালসগুলো হয়েছে তাতে করে সমস্যা হয়নি, এবারেও আশা করছি হবে না এবং ওনারাও বলে দিচ্ছেন যে সমস্যা হওয়ার কোনো জায়গায় নেই। আর নৈহাটি মিউনিসিপ্যালিটি সার্ভিস এখনো পর্যন্ত কখনো কোনো ক্রিটিসিজমের সামনে এসে দাঁড়ায়নি, সমালোচনার সামনে এসে দাঁড়ায়নি। সুতরাং আমরা নিশ্চিত হতে পারি যে মিউনিসিপ্যালিটির ওয়াটার সাপ্লাই নিয়ে আপাতত কোনো প্রবলেম আমাদের থাকছে না। নেক্সট ইলেকট্রিসিটি, সিআইসি ইলেকট্রিসিটি ছিলেন এখানে, উনি বলেছেন, আমার সামনে উপবিষ্ট আছেন দুজন রিপ্রেজেন্টেটিভস, ওনারাও আমাদেরকে অ্যাসিওর করছেন এবং আমার সামনে যে দুজন আছেন পালপাড়া অ্যান্ড দেউলপাড়া দুই রিপ্রেজেন্টেটিভস ওনাদের আধিকারিক আছেন, ওনাদেরকে আমি আরেকবার আমার তরফ থেকে ধন্যবাদ দেবো। মোটামুটি 7-8 দিন আগে প্রবলেম খুব ক্রপ আপ করছিল এলাকাতে, আমাদেরকেও যেতে হচ্ছিল, পুলিশকেও যেতে হচ্ছিল পাবলিককে বোঝাবার জন্যে। ওনারা বোঝাতে চেষ্টা করছেন লোড হঠাৎ করে বেড়ে গেছে, ব্রেকডাউন হয়ে যাচ্ছে, কিন্তু পাবলিক তো বোঝে না সেটা, তার জন্য আমাদেরকে ইন্টারভিউ করতে হচ্ছিল। বাট নাওএডেজ যে সার্ভিসটা পাচ্ছেন কোথাও কোনো কমপ্লেন নেই, আপনাদেরকে ধন্যবাদ এবং ওনাদের জন্য আমি চাইবো একটু আপনারা হাততালি দিন। নেক্সট সব থেকে বড় যেটা আমাদের ম্যাটার অফ কনসার্ন থাকে সেটা হচ্ছে ট্রাফিক ওসি টিআই সাহেব দুজনেই বলে গেছেন ট্রাফিকের দিনে ওনাদের ফাংশনটা কি হবে। আমরা জানি দুটো জায়গাতে নৈহাটি জুরিসডিকশনের মধ্যে দুটো জায়গাতে রাস্তার উপরে নামাজ পড়া হয়, প্রেয়ার করা হয়, তো তাতে করে অন্যান্য বারও কোথাও কোনোদিন প্রবলেম হয়নি, আমরা ঠিকঠাকভাবেই করেছি। পুলিশ অ্যান্ড ট্রাফিক মানে থানার পুলিশ, লোকাল থানার পুলিশ অ্যান্ড ট্রাফিক মিলে যৌথভাবে আমরা প্রবলেমটা এখনো পর্যন্ত আসতে দিইনি, এবারেও সেটা সেই রকমই থাকবে। যেটা আমাদের কন্যাবাই বলছিলেন যে আপনার অ্যাম্বুলেন্সের কথা, অ্যাম্বুলেন্স এমার্জেন্সি, এবং সেখানেও আমরা দেখলাম লাস্ট টাইম যখন হয়েছিল একটা অ্যাম্বুলেন্স ঢুকে গেছিলো, প্রেয়ার তখন স্টার্ট হয়নি, বাট ওখানকার যারা থাকেন কিংবা যারা প্রেয়ারে পার্টিসিপেট করতে যান তারা এতটাই ওটা নিয়ে কনসাস থাকেন, ওনারা নিজেরাই জায়গা দিয়ে বার করে দেন। যদি না হয় তাহলে আমাদের তো সাবস্টিটিউট আছে, সুতরাং ওটা নিয়েও প্রবলেম কিছু হবে না। সেবা আমরা কাউকে সেবা দেওয়ার থেকে বিরত হতে দেব না, আমরা দেবো সবাইকে সার্ভিস করা হবে। নেক্সট আমাদের ভূমিকা, লোকাল প্রশাসন, লোকাল থানার ভূমিকা। লাস্ট যে কটা ফেস্টিভ্যাল হয়েছে, স্পেশালি আমি জয়েন করার পরে কেন তার আগেও এখনো পর্যন্ত নৈহাটি থানা থেকে যে কটা ফেস্টিভ্যাল আমরা পুলিশ ল অ্যান্ড অর্ডার মেনটেন করেছি, কমপ্লেন 2016 পরে বোধহয় কারো কাছে কিছু নেই। সুতরাং আমাদের কাছে অ্যাভেলেবল যা অফিসার্স আছে, যা ফোর্স আছে, আমরা যেটা সার্ভিস দিয়ে থাকি আমরা ওই একই ক্যাটাগরির সার্ভিস দেবো, টোটালটাই আমরা প্রোটেক্ট করে দেবো। দ্যাট ইজ মাই ওয়ার্ড টু ইউ পিপল। এরপরে যেটা আছে, কিছু
ছোট ছোট জিনিস আছে যেগুলো আমাদের মনে রাখতে হবে সোসাইটিকে ঠিকঠাক জায়গায় আনার জন্য, যেরকম আমাদের ট্রাফিক সাহেব উনি বলে গেছেন। মোটরসাইকেল, এই যে মোটরসাইকেল বেপরোয়া চালানো, যেটা ইনডিসিপ্লিন ওয়েতে বাইকিং, এইটা লাস্ট বিগত কয়েকদিন আমি কথা বলছিলাম এই মিটিং শুরু হওয়ার কিছুদিন আগে, আমরা দেখেছি খুব সুন্দরভাবে রিমার্কেবলি অনেকটাই সেটা মিনিমাইজ হয়েছে। সাহেব, আপনাদের কাছে আরেকটু রিকোয়েস্ট, আপনার সোসাইটিতে ইয়াংস্টার যারা আছে তাদেরকে আরেকটু বোঝান, আরো মিনিমাইজ করার জন্য। আমরা ওটাকে জিরো লেভেলে আনতে চাই। আমরা অনেকটাই সাকসেস পেয়ে গেছি, আর কিছুটা পেলে একেবারে জিরো লেভেল চলে আসবে। সেজন্য আপনারা আরেকবার আপনাদের ইয়াংস্টার উঠতে যে ছেলেগুলো আছে তাদেরকে আরেকবার বোঝান, যেন আমরা এটাকে জিরো লেভেলে নিয়ে চলে আসতে পারি। এত কিছুর পরে এবার মেন, এটা গেল প্রেয়ার রিলেটেড ম্যাটার্স। এরপরে যেটা আছে ফেস্টিভ্যাল অফ স্যাক্রিফাইসের মেন পার্ট, যেটা কিন্তু জোহাতে কুরবানি। কুরবানি আমি তো শুনে নিলাম, এখানে যেটা আছে আমরা ছোট ছোট জানোয়ার সেখানে কুরবানি করি। হ্যাঁ, একটা যেটা আছে বড় বড় মাংসের যে ব্যাপারটা আছে, তো বিগত 2 বছরে আমি দেখেছি, এই সাইদ ভাই যেরকম ভাবে বলছিল যে আমরা থানাকে জানিয়ে দিই, গাড়ির নাম্বার দিয়ে দিই, হ্যাঁ এটা করা হয়, ওনা করে। এবং এই লিয়াজও আমাদের সাথে থাকলে, আমাদের লোকাল প্রশাসন লোকাল ট্রাফিকের সাথে থাকলে কি হয়, আমরা ওই নাম্বারসগুলো আমাদের কাছে নোটেড থাকলে তাহলে ওইখানে রাস্তায় কোনো সুবিধা অসুবিধা সেটা আমরা ডাইরেক্টলি দেখতে পাই। আমরা লোকাল প্রশাসনের তরফ থেকে আপনাদেরকে রিকোয়েস্ট করব, এই যে ট্রান্সপোর্টেশনের সময়, মিড ট্রান্সপোর্টেশনের সময় যে ব্যাপারটা আপনারা গাড়িতে করে ক্যারি করছেন, বড় ব্যাগে ক্যারি করছেন, ঠিক আছে, কিন্তু একটুখানি দেখে নেবেন, মানে আপনাদের গাইডেন্স থাকলে যারা অন্যান্য যারা করছেন তারাও এটা মেনে নেবে এবং তারাও সেটা করে নেবে, একটু প্রপারলি গার্ড করে নিয়ে যাওয়া। এটা তো আপনি গাড়ির কথা বলছেন, আপনি যেটা বলছেন গাড়ির কথা, সেটা আমি কথা বলেও নিয়েছি, আগেরবারে দেখেও নিয়েছি, সেটা ঠিক হয়। বাট কিছু কিছু থাকে তো ইন্ডিভিজুয়ালি যারা ডিস্ট্রিবিউটের জন্য করেন, কিংবা কামারহাটি বা কাকিনাড়া থেকে রিলেটিভ যারা এখানে নয়াবাজার আছে তাদেরকে নিয়ে মানে দেওয়ার জন্য নিয়ে আসেন। এই যে ব্যাগস যেগুলোতে ক্যারি করেন বা যে কন্টেনার ক্যারি করেন, একটু গার্ডেড হলে কি হয়, তাহলে আমার পাশে যে লোকটা থাকবে তার তরফ থেকে যেন কোনো রকম অবজেকশন না আসে। আমরা ইউনিটি ইন ডাইভার্সিটি অনেকটা অ্যাচিভ করে নিয়েছি, কিছুটা বাকি আছে, যার জন্য সাহেব বলছিলেন সেটাই আমরা যেটা এক্সপেক্ট করছি 4 বছর 5 বছর পরে হয়তো এই কথাটা বলতে হবে না, কিন্তু এই কটা দিনের মধ্যে আমরা এটা একটুখানি প্রোটেক্টেড ওয়েতে করি, সো দ্যাট কি আমার আনন্দের ব্যাপারটা অন্যের অবজেকশনের জন্য ব্যাপার না হয়। বাকি যা আছে সবাই জানেন, সবাই প্রত্যেক বছর যেভাবেই আমরা এই ফেস্টিভ্যালটাকে সেলিব্রেট করে আসছি, এবছরেও করব, কোথাও কোনো অসুবিধা হবে না, না মিউনিসিপ্যালিটির তরফ থেকে, না ইলেকট্রিসিটি ডিপার্টমেন্টের তরফ থেকে, না আমাদের জিআরপি সাহেব এখানে আছেন উনিও বলে দিয়েছেন কি করতে হবে কি করতে হবে না, সেখানেও কোনো অসুবিধা হবে না। আমাদের ট্রাফিক যারা আছেন তারাও বলেছেন, সব থেকে বড় আপনাদেরকে অ্যাসুরেন্স দিয়েছেন আপনাদের একদম পড়োশি যিনি আধিকারিক ফায়ার ব্রিগেড, উনি তো বলেই দিয়েছেন যে আমি সবসময় ওখানে সদা জাগ্রত প্রহরী হিসাবে রয়ে গেছি এবং আমার সামনেই পুরো প্রেয়ার হয়, আমার পাশেই সব কিছু মানে ফেস্টিভ্যালটাকে সেলিব্রেট করা হয়, সুতরাং এক ডাকে আমাকে পাওয়া যাবে। থ্যাঙ্কস ফর হিম অলসো। সবাই ভালোভাবে এই ফেস্টিভ্যালটাকে সেলিব্রেট করুন, সবাই ভালো থাকবেন, আনন্দে থাকবেন। আপনাদের ফেস্টিভ্যালের আনন্দের মুহূর্তে আমরাও সামিল হব, আমরাও আপনাদের আনন্দটাকে শেয়ার করে নেব। সবাই ভালো থাকুন, থ্যাংক ইউ। আপনারা স্মরণীয় ভারপ্রাপ্ত আধিকারিক শ্রী অরূপ ঘোষ মহাশয়ের বক্তব্য, উনি একজন সুদক্ষ প্রশাসক নন, উনি সুদক্ষ বক্তাও, এটা আপনারা জানেন। আপনাদের মধ্যে আরো একবার বলে দিচ্ছি, আমাদের আরেকজন বিশিষ্ট ব্যক্তি আছেন, তিনি কিন্তু খুব নিঃশব্দে আপনাদের পাশে থেকে থেকে দারুণ কাজ করছেন, আপনারা জানেন, আমাদের মাননীয় এসিপি সাহেব। গুড আফটারনুন সবাইকে। আজকে আমরা এই পিস কোঅর্ডিনেশন মিটিংটা দেখেছি 29 তারিখে যে ঈদের জন্য। এর আগেও প্রত্যেকটা ফেস্টিভ্যালে আমরা এরকম পিস কোঅর্ডিনেশন মিটিং ডাকি, যাতে আপনাদের কোনো সমস্যা না হয় কোনো এই যে ফেস্টিভ্যালগুলো আছে যেটা পালন করতে, বা আপনাদের বক্তব্যগুলো শোনার জন্য, যে আপনাদের কোনো যদি আরও কোনো আইডিয়া থাকে, যেমন আজকে মসজিদ কমিটির যেটা কথা হলো ওটা আমরা কনসিডারেশনে রাখবো। বাকি পান্নাজি যেরকম বললেন যে ইনক্রিজ করতে হবে আমাদের যে যে জায়গাতে পেট্রোলিং, বা আমরা সেটা খেয়াল রাখলাম আপনাদের আইডিয়াটা। এই জন্যই বিশেষ করে আমরা এই পিস কোঅর্ডিনেশন মিটিংগুলো ডাকি, যে আপনাদের কাছ থেকে মেনলি আইডিয়াগুলো পেয়ে আমরা সেটা ইমপ্লিমেন্ট করার জন্য। বাকি আমার আগে যে বক্তারা ছিলেন ম্যাক্সিমাম কভার করে দিয়েছেন, আমি আলাদা করে সেই পয়েন্টগুলো রিপিট করব না। আমাদের ট্রাফিকের যে রেস্ট্রিকশন আছে সেগুলো থাকবে,
ট্রাফিক রিলেটেড টিআই সাহেব বা কুমারেশও বলে দিল যে যেটা খুব জোরে বাইক নিয়ে যায়, আমি এখানে একটা পয়েন্ট অ্যাড করব, হেলমেট বিহীন কেউ হেলমেটটা পরে না, এই প্র্যাকটিসটা যদি আমরা আনতে পারি অনেক হয়তো অ্যাক্সিডেন্ট কমে যাবে। এই জন্য আমরা মানে আপনাদের কাছে বলবো যে আপনারা যখন মসজিদে আপনারা যখন সারমন দেন তখন যদি এটা একটু বলেন যে সবাই যদি একটু হেলমেটটা ইউজ করে। দেখুন আমরা যখন প্রসিকিউশন কাটি সবাই অনেক বলে যে হ্যাঁ কেন ফাইন কাটছে, তখন ছেড়ে দিতে বলে, কিন্তু এটা আপনাদের জন্যই করা হয়, ভালোর জন্যই করা হয় যে কারোর অ্যাক্সিডেন্ট হলে যাতে লস অফ লাইফটা না হয়, সেটা যদি আপনারা বলে করতে পারেন সব থেকে ভালো হয়, আমাদেরকে আর আলাদা করে প্রসিকিউশন কাটতে হবে না। আর সেকেন্ড আরেকটা আমি জিনিস বলতে চাই যে সামনে পঞ্চায়েত ভোট আছে, তো অনেক সময় প্রভোকেশন হতে পারে, এইসব সময় ফেস্টিভ্যাল আছে প্রভোকেশন হতে পারে, তো আপনারা এইসব প্রভোকেশনে কেউ পা দেবেন না। কোনো নিজেরা যদি এরকম কোনো কিছু দেখেন আমাদেরকে প্লিজ ইনফর্ম করুন, আমরা তৎক্ষণাৎ ব্যবস্থা নেব। নিজে থেকে আপনারা কোনো কিছু করতে যাবেন না, প্লিজ আমাদের জানান, আমরা পুলিশের তরফে সবসময় আপনাদের পাশে আছি, থাকবো, এবং আপনারা যখনই আমাদের কোনো ইনফরমেশন দেবেন আমরা তৎক্ষণাৎ অ্যাকশন নেব। আর আমরা ঈদের সময় আমরা সবাই নিজেরাও থাকবো, আমি নিজেও থাকবো, আমি প্রত্যেকবারই থাকি, আমি নিজেরাও থাকবো। আপনাদেরকে ঈদের আগাম শুভেচ্ছা, খুব ভালোভাবে পালন করুন, ধন্যবাদ। সবাইকে খুব ধন্যবাদ, আপনারা সবাই আসলেন, এসে সবার মূল্যবান বক্তব্য করেন। আমাদের আজকের সভা এখানেই শেষ করছি, সবাইকে ঈদের আগাম শুভেচ্ছা জানালাম। সবাই ভালো থাকুন, সুস্থ থাকুন, এই প্রার্থনা করুন।